พี่น้อง มื้อนี้ผู้ข้าสิพาไปเบิ่งครอบครัวเอบี ครอบครัวแอน บอย บอยแอน พี่น้องเอ๋ย พากันไปปล่อยเต่าปล่อยปลาอยู่ทางใดบุเนี่ย ไปเทิงบอย ไปเทิงแอน แล้วก็เห็นน้าบ่าวอัด อาร์ต อัธชัยพร้อมเนี่ย พี่น้องเอ๋ย บอย ศิริชัยก็มาเขียนโพสต์ว่า ปล่อยเต่าปล่อยปลาครับ ขอให้ปราศจากทุกข์โศกโรคภัยและอุปสรรคทั้งปวง ขอให้ชีวิตของผมและครอบครัวมีแต่ความสุขความสบายใจ เผื่อแผ่บุญนี้ไปให้แฟนคลับทุกท่านครับ สาธุ เพิ่นเผื่อแผ่มาหาเฮา เฮาก็สาธุ โอ้ย ไปปล่อยปลาปล่อยเต่า ไก่ คำคูณ คำคูณเด้อ อีพ่อข้อยเอ๋ย ให้พ้อแต่แนวดีๆ เด้อ ปราศจากทุกข์โศกโรคภัยคือลาวว่านั่นล่ะ โอ้ย ก็ให้ปรารถนาเอาลูกเอาเต้าแหน่ก็ได้ นี่ก็ได้เนาะ ก็บ่อธิษฐานเอาลูกเอาเต้าแหน่ เอาน้องให้น้องเพชรน้องพลอยแหน่ ได้ลูกสาวแล้วก็เอาลูกชายแหน่เปียงบัดนี้เนี่ย แม่แอนพ่อบอย ไปปล่อยเต่าปล่อยปลา สาธุ ให้ได้บุญหลายๆ เด้อ ปล่อยชีวิตสรรพสัตว์บัดนี้เนี่ย ให้สรรพสัตว์ได้เป็นอิสระเสรี ชีวิตเฮาก็ให้เป็นอิสระเสรี อย่าสู่อยู่ภายใต้การข่มเหงบีบเตียงการควบคุมของผู้ใด ให้มีอิสรภาพในการทำงาน ให้มีความสุขในการทำงาน ให้มีแต่คนฮักคนหอม ไปทางใดก็มีแต่คนนิยมชมชอบเด้อ ไปเบื้องใต้ก็มีผู้มาช่วยเหลือ ไปเบื้องเหนือก็มีผู้มาช่วยสร้าง สองขอบข้างให้มีดอกไม้เงินดอกไม้คำเด้อ ไปเทิงผัวเทิงเมียก็ฮักกันแพงกัน ให้ได้เป็นพ่อเป็นแม่คุ้นเฮือนหลายปีเดือน ให้เจ้าได้ลูกน้อย ให้ได้ข้อยข้าและเงินคำ มีผู้ได้นำเงินล้าน ให้ได้อยู่บ้านหลังงาม มีนาทำพันไฮ่ มีหมูหมาเป็ดไก่ช้างม้างัวควาย ตื่นยามเช้ายามสวย ให้เจ้าได้เงินล้าน ออกจากบ้านอย่าได้มีศัตรู ให้มีคนซอยสู้ซอยขนซอยหาบ มีโชคลาภเนืองนอง มีข้าวของแน่นอั่ง ให้ได้นั่งเป็นเศรษฐี สองสามีภรรยาควรคู่ ให้เจ้าอยู่ถาวร ยามกินยามนอน อย่าได้อึดอย่าได้อยาก ของล้นปากโภชนะอาหาร มีลูกหลานหลวงหลายเหลือมาก บ่ได้อึดได้อยากสรรพสิ่งอันใด ให้ไปไวมาคล่อง ให้เจ้าท่องศีลธรรมจมมามั่มคำพระเจ้า มีลูกมีเต้าแพร่หลายเด้อ มีลูกหญิงลูกชายเป็นอันมากเด้อ มีลูกหญิงก็ให้เว้าง่าย มีลูกชายก็ให้สอนได้ เว้าง่ายฟังความเด้อ ให้มีไวๆ ลูกชายน่ะ อีพ่ออีแม่ข้อยเอ๋ย อีพ่อบอย อีแม่แอนเอ๋ย ให้มีลูกชายเลยไว มีลูกสาวแล้ว มีลูกชายมาแล่นเล่น เป็นตาฮัก เป็นตาฮักแฮะ มีนางเอกหมอลำแล้ว มีพระเอกหมอลำเด้บัดเนี่ย มันจั่งคู่กัน มันสิเกิ่งกัน ให้ไฟฟ้าวผลิต เปิดโรงงานผลิตได้แล้ว เอฟซีถ่าอยู่ ให้มีความสุขความเจริญกันหลายๆ เด้อ จั่งซี้ล่ะ ผัวฮักเมียแพงพี่น้องเอ๋ย อยู่นำกันก็เป็นตาฮัก เป็นตาแยง เป็นตาแพง ตาเบิ่งอ่อนซ้อนเขาเจ้าไปนำกันน่ะเนาะ โอ้ย นี่ล่ะเนาะ เพิ่นว่า ผัวเมียนี่กูมึงอย่าได้ว่าเด้อ ให้มีแต่ข้อยและเจ้าจนถึงเฒ่าชั่วชีวัง หนักซอยกันหาบ หยาบซอยกันดึง อย่าสู่มีกูมึงกล่าวจาแข็งต้าน อย่าเป็นผัวค้านเมียค้าน ให้เป็นผัวสานเมียสอน ผัวค้อนเมียหาบ ผัวแก้วเมียหยิบ เมียทิพย์ ผัวหยิบเมียหยอม ผัวหอมเมียกอด หัดผัวเอามือไปตอด เมียก็อย่าอยู่เฉยๆ ให้จัดการซะเลย สิต่างคนต่างม่วน ซั่นตั๊ว เว้าเรื่องเอบี แอนกับบอย บอยกับแอน เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ